हेलो एवरीवन, वेलकम और वेलकम बैक टू एजुकेशन टेक एंड तेलुगु यूट्यूब चैनल। सो ई रोज मैं चैनल लो इलेक्ट्रॉनिक मेजरमेंट्स एंड कंज्यूमर गैजेट्स नेक्स्ट टॉपिक गुरिंचि अयिते डिस्कस चेसुकुंदाम। सो इदि डिस्कस चेसुकुने मुंदु सो एवरैना गनुक सब्सक्राइब चेसुकोपोते गनुक सब्सक्राइब चेसुकोंडि। सो चाला मंदि अयिते वीडियोस चूस्तुन्नारु गानी लाइक चेसि अयिते कामेंट चेयट्लेदु। सो एवरैते चूस्तुन्नारो वाळ्ळु पक्काका लाइक चेसि कामेंट चेयडं वल्ल ई वीडियो इंकेवरिकैते यूज अवुतुंदो वाळ्ळकैते शेर अवुतुंदि। सो मीरु गनुक वीडियो चूस्तुन्नट्लयिते ओकसारि सब्सक्राइब चेसुकोंडि अंड लाइक चेसि कामेंट कूडा चेयंडि। थैंक यू फ्रेंड्स। सो इक ऑब्जेक्टिव्स कि वच्चेद्दाम। आफ्टर द एंड ऑफ द क्लास यू वुड बी एबल टू नो। सो क्लास एंडिंग की ई वीडियो एंडिंग की मीरु एं नेर्चुकोबोतुन्नारंटे प्रोसीजर आफ् मेजरमेंट आफ् सो एदैते ओक मेजरमेंट उंदो दानि प्रोसीजर नेर्चुकुंटारु। देनि मेजरमेंट वोल्टेज मेजरमेंट डीसी आर एसी एसी आर डीसी वोल्टेज गुरिंचि दानि एला मेजर चेयालो तेलुसुकुंटाम। फ्रीक्वेंसी एला मेजर चेयालो तेलुसुकुंटाम। फेज यांगिल टाइम इंटरवल डेप्थ आफ् मॉड्युलेशन सो ई प्रासेस एला मेजरमेंट चेयाली प्रासेस अंत इप्पुडु वीडियो नेर्चुकुंटारन्नमाट। सो इदंता एक्कड मन की आसलो स्कोप दट इज नथिंग बट सीआरओ इवन्नी एला कैलकुलेट चेस्तारु अनेदी नेर्चुकुंटारु। नेक्स्ट वच्चेसी कन्वर्सेशन आफ् सिंगल ट्रे सीआरओ इंटू ड्यूअल ट्रे सीआरओ विथ ब्लॉक डायग्राम। सो एला कन्वर्ट चेस्तां सिंगल ट्रे सीआरओ नी ड्यूअल ट्रे सीआरओ गा अनि कूडा मनं इक्कड तेलुसुकुंटामन्नमाट। सो इक रीकैप अन्नमाट, लास्ट क्लास लो मैं ये ना लास्ट वीडियो ट्रिगर्ड स्वीप सर्क्यूट विथ यूजेटी अंड अलागे फंक्शंस ऑफ वेरियस कंट्रोल पैनल्स कंट्रोल्स ऑन फ्रंट पैनल ऑफ सीआरओ। सो फ्रंट पैनल ऑफ सीआरओ नेर्चुकुन्नाम। सो इक टॉपिक मेजरमेंट ऑफ वोल्टेज। सो वोल्टेज ने मेजर चेस्तारु, द मोस्ट डायरेक्ट वोल्टेज विथ दि हेल्प ऑफ ऑसिलोस्कोप इज द पीक टू पीक वैल्यू। सो वोल्टेज अनेदी मनं एला कैलकुलेट चेस्तामंटे ओक साइन वेव तीसुकुंटे मनं पीक टू पीक वैल्यूस नि मेजर चेस्तामन्नमाट। टू मेजर दि वोल्टेज फ्रम दि सीआरटी डिस्प्ले वन मस्ट बी अब्जर्व द सेटिंग ऑफ वर्टिकल अटेन्यूएटर एक्सप्रेस्ड इन वोल्ट्स पर डिविजन एंड पीक टू पीक डिफ्लेक्शन ऑफ दि बीम दट ईज द नंबर ऑफ वर्टिकल डिविजन्स। सो इक चूस मन नंबर ऑफ वर्टिकल डिविजन्स इंटू पीक टू पीक मन के वोल्टेज वस्तु। सो दिन फार्मूला वीपीपी अंटे वी पीक टू पीक अन्ट। सो वी पीक टू पीक इज ईक्वल टू वोल्ट पर् डिविजन इंटू नंबर ऑफ वर्टिकल डिफ्लेक्शन प्लेट्स। सो ई फार्मूला अयिते गुर्तुपेट्टुकुंटे सरिपोतुंदि। वी अंटेनम वोल्टेज, पीपी अंटेनम पीक टू पीक अन्नमाट, पॉजिटिव पीक अंड फस्ट पीक और सेकंड पीक अनि कूडा अनुकोवच्चु। सो वोल्ट पर् डिविजन, सो वोल्टेज पर् डिविजन नंबर आफ् वर्टिकल डिविजन्स इंटू मल्टिप्लिकेशन चेस्तामन्नमाट। सो नेक्स्ट अयिते डायग्राम वस्तुंदि, दानिकि क्लियर गा अर्थमवुतुंदि मीकु। द आरएमएस वाल्यूस आफ् दि वोल्टेज कैन बी ईजीली क्याल्क्युलेटेड फ्रम दि पीक टू पीक वाल्यू। The RMS value equals to peak to peak voltage divided by square root of 2 for sinusoidal waveform. So RMS value calculate cheyalante em chestamante peak values ni square root by 2 chestam sinusoidal waveforms ki. So ok sari manam ee diagram lo chusukunte meeku inga easy ga ardham avutundi. So manaku ikkada two diagrams ayi icharu. So manaku ikkada idoka picture anamata, alage ikkada vachesi inkoka picture icharu. सो ఒక నిమిషం కలర్ చేంజ్ చేస్తాను। ఓకే, సో ఇక్కడ చూసుకుంటే మనకి టూ వేవ్ ఫామ్స్ ఇచ్చారన్నమాట। ఇది ఒక వేవ్ ఫామ్ ఇచ్చారు అండ్ సెకండ్ వచ్చేసి ఇది ఒక వేవ్ ఫామ్ ఇచ్చారు। सो मैं इकड़े ना मेजरमेंट आफ वोल्टेज नेम। सो वोल्टेज ने मेजर चस्पा। सो इदे पीक वाल्यू अंडे पीक वाल्यू अन्ट। सो हाईएस्ट वाल्यू आफ वोल्टेज एक् इकड़े कदा, सो दीने पीक वाल्यू अटर। सो ई पीक वाल्यू की पीक वाल्यू की उ वोल्टेज इंटू एन डिविजन अत्यो। सो इकड़े मन की वर्टिकल डिविजन अने चूसक। सो इवीं वर्टिकल, सो इला कदा इदंत वर्टिकल अंडे मैं हॉरिजॉन्टल अटा। सो इन नंबर आफ वर्टिकल डिविजन्स इकड़ वर्टिकल डिविजन्स एनाई। सो इक चैनल, सो मन के स्टार्ट डिविजन्स अने। सो चूसक मन इकडी स्टार्ट सिग्नल अने पीक वाल्यू इकड़े। सो ई रिट मध्य मन दूसरे 4.6 डिविजन्स अनाई नथिंग बट मन की इकडे वरुक 4.5 अनुकुंटे सिग्नल कोई इक पैक रईज कदा, सो दिन 1 पॉइंट अनुकुं। सो मन की 4.6 डिविजन्स सिग्नल की वनमान। सो इकड़ मैं एन वोल्टेज तस्कना वोल्ट पर् डिविजन। सो एन वोल्ट पाइंट एक् 100 वोल्ट दूँ। सो वे मिली वोल्ट्स अन्ट। सो इक चूस मैं क्या इप्डी चूँ
VA is equal to, so ee signal manam VA anukunnam, so idi A signal, idi B signal anukunnam kada, so VA is equal to 4.6 divisions, so 4.6 divisions into 100 millivolts per division. సో మనం ఎంత వోల్టేజ్ తీసుకున్నాం, 100 మిల్లీ వోల్ట్స్ పర్ డివిజన్ తీసుకున్నాం అనమాట. సో మనకు ఫార్ములా ఇక్కడ ఏమైంది, వోల్ట్స్ పర్ డివిజన్ అన్నాం. సో వోల్ట్స్ పర్ డివిజన్ అంతా 4.6 డివిజన్ ఇంటూ నెంబర్ ఆఫ్ వర్టికల్ డివిజన్స్ అన్నాం. సో వర్టికల్ డివిజన్స్ 100. సో మనం ఏదైతే ప్రీవియస్గా మనకు ఫార్ములా ఉందో అది సాటిస్ఫై అయింది అనమాట. సో ఇప్పుడు బి సిగ్నల్ చూసుకుందాం. సో బి సిగ్నల్ ఇక్కడ స్టార్ట్ అయింది అండ్ పీక్ వాల్యూ వచ్చేసి ఇక్కడ అనమాట. సో ఇక్కడ నెగిటివ్ వాల్యూ, ఇది పాజిటివ్ వాల్యూ. సో ఓకే, ఇదొక సైన్సాయిడల్ వేవ్ ఫామ్ అనుకుంటే. సో మనకి ఇక్కడ ఎన్ని డివిజన్స్ అయినాయి, 2 డివిజన్స్ అయితే కంప్లీట్ అయినాయి అనమాట. సో 2 డివిజన్స్ కాబట్టి విబి ఈజ్ ఈక్వల్ టు 2 డివిజన్స్ ఇంటూ మనం ఇక్కడ ఎంత వోల్టేజ్ తీసుకున్నాం, 100 మిల్లీ వోల్ట్స్ తీసుకున్నాం కాబట్టి 100 మిల్లీ వోల్ట్స్ అయ్యాయి అనమాట. సో ఇది ఫార్ములా అయితే ఇప్పుడు సాటిస్ఫై అయింది కదా. సో ఏం లేదు, పీక్ టు పీక్ వాల్యూని క్యాలిక్యులేట్ చేస్తాం అంతే. మన ఇక్కడ ఏంటంటే వర్టికల్ డివిజన్స్ ఏదైతే ఉన్నాయో అది తీసుకుంటాము, టైంకి వచ్చేసి హారిజంటల్ డివిజన్ తీసుకుంటాం. సో అది కూడా నేను ఇప్పుడు చూపిస్తాను మీకు. సో ఇది అయిపోయింది కదా. సో నెక్స్ట్ మెజర్మెంట్ ఆఫ్ టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీ. సో మనం ఇక్కడ ఏం చేయాలి, టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీని అయితే మెజర్ చేయాలి. సో టైం పీరియడ్ అంటే ద టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీ ఆఫ్ పీరియాడిక్ సిగ్నల్స్ ఆర్ ఈజీలీ మెజర్డ్ విత్ అన్ ఆసిలోస్కోప్. సో ఆసిలోస్కోప్ని యూజ్ చేసి మనం టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీని ఈజీగా క్యాలిక్యులేట్ చేయొచ్చు అని చెప్తున్నారు. ద టైం పీరియడ్ ఈజ్ క్యాలిక్యులేటెడ్ యాజ్ ఫాలోస్, టీ ఈజ్ ఈక్వల్ టు టైం పర్ డివిజన్. సో ఇందాక మనం ఏం చూసాం, వోల్ట్ పర్ డివిజన్ అనమాట. ఇందాక వోల్టేజ్ క్యాలిక్యులేట్ చేస్తాం కాబట్టి మనం వోల్ట్ పర్ డివిజన్ చూసాం. సో ఇక్కడ ఏంటి, మనం టైం క్యాలిక్యులేట్ చేస్తాం కాబట్టి టైం పర్ డివిజన్ చూసుకున్నాం ఇంటూ నెంబర్ ఆఫ్ హారిజంటల్ డివిజన్స్ ఆర్ సైకిల్స్. సో డివిజన్ అన్న సైకిల్ అన్న ఒకటే. సో డివిజన్ ఆర్ సైకిల్ మనం ఏదైనా సరే పిలవచ్చు. సో ఇక్కడ ఏంటి, మనం ఇందాకడ ఏం చూసాం అంటే వోల్ట్ పర్ డివిజన్ ఇంటూ నెంబర్ ఆఫ్ వర్టికల్ డివిజన్స్ అని తీసుకున్నాం. ఇక్కడ టైం క్యాలిక్యులేట్ చేస్తాం కాబట్టి టైం తీసుకున్నాం. టైం వచ్చేసి మనం హారిజంటల్ డివిజన్స్లో మెజర్ చేస్తాం అన్నమాట. సో అందుకనే మనం హారిజంటల్ డివిజన్స్ అయితే దీనిలో క్యాలిక్యులేట్ చేస్తాం. సో నథింగ్ బట్ మీకు ఫార్ములా అయితే వచ్చేసింది, టైం పర్ డివిజన్ అంటే నెంబర్ ఆఫ్ హారిజంటల్ డివిజన్స్ ఆర్ సైకిల్స్. సో నెక్స్ట్ మీకు ఇది ఇంకా బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేయాల్సిన అవసరం అయితే ఉండదు. సో ఇక్కడ చూసుకుంటే ఫ్రీక్వెన్సీ అనమాట. ద ఫ్రీక్వెన్సీ దాన్ని క్యాలిక్యులేట్ యాజ్ ఎఫ్ ఈక్వల్ టు 1/T. సో మనకు తెలుసు కదా టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీ అనేవి వైస్ వర్సాగా ఉంటాయి కాబట్టి మనం అలా తీసుకుంటాం అనమాట. సో ఇక్కడ చూసుకుంటే మెజర్మెంట్ ఆఫ్ టైం పీరియడ్. సో మనం ఇక్కడ దీన్ని ఏం క్యాలిక్యులేట్ చేస్తున్నాం, టైం పీరియడ్ అయితే క్యాలిక్యులేట్ చేస్తున్నాం. సో టైం పీరియడ్ అలాగే ఫ్రీక్వెన్సీ కూడా క్యాలిక్యులేట్ చేస్తున్నాం. ఫస్ట్ మనకి ఇక్కడ సేమ్ ఇందాక సిగ్నల్ తీసుకున్నాం కదా, అదే సిగ్నల్ అనమాట. ఇక్కడ వచ్చేసి ఏ సిగ్నల్, ఇది వచ్చేసి బి సిగ్నల్. దీనికి ఏంటంటే ఇక్కడ పీక్ వోల్టేజ్ అనేది ఇక్కడ 1 వోల్ట్ వరకు ఉంటే ఇక్కడ 1.6 వోల్ట్ వరకు ఉంది, కొంచెం రైజ్ అయింది కాబట్టి. సో ఇక్కడ మనకి ఇక్కడ హారిజంటల్ కావాలి కాబట్టి మనకి పీక్ వాల్యూస్తో అంత సంబంధం లేదు, మనకు వర్టికల్తో సంబంధం లేదు. మనం అయితే ఏంటి, హారిజంటల్ అయితే తీసుకుంటాం. సో సిగ్నల్ అనేది 0 పాయింట్ దగ్గర ఇక్కడ స్టార్ట్ అయింది అండ్ 0 పాయింట్ దగ్గర ఎక్కడ ఎండ్ అయింది, ఇక్కడ ఎండ్ అయింది. సో మనకి ఇక్కడ నుంచి ఇక్కడికి కావాల్సిన వాల్యూ ఏదైతే ఉందో సో అది మనకు కావాల్సిన వాల్యూ అనమాట. సో మనం ఇక్కడ చూసుకుంటే ఇక్కడ నుంచి ఇక్కడికి మనకి 8.8 డివిజన్స్ అయితే అయినాయి. సో ఫార్ములాలో 2TA మనం ఏమనుకున్నాం, స్క్వేర్ రూట్ ఆఫ్ 2 అని చెప్పేసి అనుకున్నాం కదా. సో 2TA అని తీసుకున్నారు. సో 2TA ఈజ్ ఈక్వల్ టు మనకంతా 8.8 డివిజన్స్ వచ్చాయి. సో ఇక్కడ మనం వోల్టేజ్ టైం పర్ డివిజన్ తీసుకుంటే ఇందాక వోల్టేజ్ తీసుకున్నాం కదా అలాగే అనమాట. ఇక్కడ ఎంత వచ్చింది, 0.5 వచ్చింది ఇంటూ టైం పర్ డివిజన్. సో 0.5 మీటర్స్ పర్ సెకండ్, సారీ. సో ఇక్కడ చూసుకుంటే 0.5 ఉంది. సో మనం ఇక్కడ ఫార్ములాని ఇప్పుడు మనం ఇక్కడ చూద్దాం అనమాట. 2TA అనుకున్నాం కదా, ఇందాక 2TA ఈజ్ ఈక్వల్ టు 8.8 డివిజన్స్. సో ఇక్కడ నుంచి ఇక్కడికి మనకి 8.8 డివిజన్స్ పట్టింది కాబట్టి 8.8 డివిజన్స్ తీసుకున్నాం ఇంటూ మనకి టైం పర్ డివిజన్ ఎంత ఉంది, 0.5 మిల్లీ సెకండ్స్ పర్ డివిజన్ ఉందన్నమాట. సో ఇదనమాట ఫార్ములా అయితే క్యాలిక్యులేట్ అయిపోయింది. సో ఇప్పుడు బి సిగ్నల్కి చూద్దాం, మీకు ఇంకా క్లారిటీ వస్తుంది. సో ఇక్కడ ఏంటి, 2 డివిజన్స్ అయితే ఉన్నాయి. ఇది డివిజన్, సో ఇక్కడ 1 అనుకుంటే ఇక్కడ వరకు 1 అనుకోండి, బాక్స్ వరకు. నెక్స్ట్ వచ్చేసి 2 అనుకోండి. సో మనకి ఇక్కడ ఏంటి, 2 డివిజన్స్ ఉన్నాయి. ఇక్కడ చూస్తే 1, 2, 3, 4. సో 4 ఉన్నాయి కాబట్టి ఇక్కడ మనం 4ని మనం 1.6 డివిజన్స్ అనుకున్నాం అనమాట. సో గ్రాఫ్లో ఎలా గీస్తామో అలా మనం ఒక వాల్యూని అనుకుని, సో 0.5 అనుకున్నాం అనుకోండి, 0.5 1 అలా అనుకుంటాం కదా, 1, 5 అండ్ అలాగే ఇక్కడ వచ్చేసి కొంచెం వాల్యూ ఉంది కాబట్టి 1.6 డివిజన్స్ అయితే అని అనుకున్నాం అనమాట. సో మనం దీంతో క్యాలిక్యులేట్ చేయవలసిన లేదు, మనం దీంతోనే క్యాలిక్యులేట్ చేయాలి, ఓన్లీ హారిజంటల్లోనే క్యాలిక్యులేట్ చేయాలి. సో ఇక్కడ నుంచి 1, 2, 3, 4, 5, 6, 7, 8. సో మనకైతే 8 అయితే సరిపోయింది అనమాట, ఇక్కడికి ఎండ్ అయిపోయింది కాబట్టి సిగ్నల్.
ఇక్కడ నుంచి ఎండింగ్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు తీసుకుంటే ఇక్కడ బి అనేది ఇక్కడికి ఎండ్ అయిపోయింది. సో మనకి ఏమైందంటే మనకు సిగ్నల్ అనేది 8.8 డివిజన్స్ అయితే కంప్లీట్ అయింది. సో 6 TB ఈజ్ ఈక్వల్ టు 8.8 డివిజన్స్ ఇంటూ 0.5 మిల్లీ సెకండ్స్ పర్ డివిజన్ అనమాట. సో ఓకే, మనకి ఇప్పుడు ఇదైతే సాటిస్ఫై అయిపోయింది. సో నెక్స్ట్ చూద్దాం. నెక్స్ట్ వచ్చేసి మనకి ఫేజ్ మెజర్మెంట్ అనమాట. సో ఒకసారి పెయింట్ అంతా తీసేస్తే మనకి ఈజీగా ఉంటుంది. ఓకే, ఇప్పుడు ఫేజ్ మెజర్మెంట్ గురించి చూసుకుందాం. ద ఫేజ్ డిఫరెన్స్ బిట్వీన్ టూ వేవ్ ఫార్మ్స్ ఇస్ మెజర్డ్ బై ద ఇల్లుస్ట్రేటెడ్ ఇన్ ది ఫిగర్. సో ఈ ఫిగర్లో అయితే ఇల్లుస్ట్రేట్ చేశారు. ఈచ్ వేవ్ హ్యాస్ టైమ్ పీరియడ్ ఆఫ్ 8 హారిజంటల్ డివిజన్స్ అండ్ ది టైమ్ బిట్వీన్ కమెన్స్మెంట్ ఆఫ్ సిగ్నల్ ఈచ్ సిగ్నల్ ఈజ్ 1.4 డివిజన్స్. వన్ సైకిల్ ఈజ్ ఈక్వల్ టు 360 డిగ్రీస్. దేర్ ఫార్ 8 డివిజన్స్ ఈక్వల్ టు 360 డిగ్రీస్ అండ్ 1 డివిజన్ ఈక్వల్ టు 360 డిగ్రీస్ బై 8 ఈజ్ ఈక్వల్ టు 45 డిగ్రీస్. సో మనకి ఇక్కడ ఏం చెప్తున్నారంటే మనకి ఈ డయాగ్రామ్లో ఫేజ్ డిఫరెన్స్ అనేది ఎలా ఉంది అనేది తెలుస్తుంది అని చెప్తున్నారు. సో మనం ఇక్కడ చూసుకుంటే సిగ్నల్ అనేది మనకి ఇక్కడ నుంచి స్టార్ట్ అయింది అనమాట. సిగ్నల్ ఇక్కడ నుంచి స్టార్ట్ అయ్యి ఇక్కడికి ఎండ్ అయింది పాజిటివ్ సిగ్నల్. అండ్ నెగిటివ్ సిగ్నల్ ఇక్కడ నుంచి స్టార్ట్ అయ్యి ఇక్కడికి ఇక్కడికైతే ఎండ్ అయిపోయింది. సో ఇక్కడికైతే ఎండ్ అయిపోయింది అనమాట. నెక్స్ట్ సిగ్నల్ చూసుకుంటే మనకి ఇక్కడ నుండి స్టార్ట్ అయ్యి నెక్స్ట్ ఇక్కడికి ఎండ్ అయింది. సో మనకి ఏంటంటే ఇక్కడ ఇక్కడ 0 నుంచి స్టార్ట్ అయింది, ఇక్కడికి వచ్చేపాటికి కొంచెం డిఫరెన్స్ ఉందన్నమాట. ఈ డిఫరెన్స్ ఎంత ఉందంటే 1.4 డివిజన్ ఉంది. సో మనం క్యాలిక్యులేట్ చేసినప్పుడు ఈ 1.4 డివిజన్ డిఫరెన్స్తో క్యాలిక్యులేట్ చేస్తాం. సో ఈ రెండింటికి మధ్య ఉన్న డిఫరెన్స్ ఎంత? 1.4. ఈ 1.4తో మనం క్యాలిక్యులేట్ చేస్తే మనకు ఫేజ్ డిఫరెన్స్ అయితే వస్తుందన్నమాట. సో టోటల్ సిగ్నల్ వచ్చేసి 360 డిగ్రీస్ ఉంటుంది. సో 1 డివిజన్కి వచ్చేసి మనకి 360/8 చేస్తే మనకి 45 డిగ్రీస్ అనమాట. సో ఇక్కడికి 0 to 45, ఇక్కడికి వచ్చేసి 90, ఇక్కడికి వచ్చేసి 180, ఇక్కడికి వచ్చేసి 360 ఇలా ఉంటుంది కదా, ఇలా అనమాట. సో ఇక్కడ చూసుకుంటే మనకి 1.4 అయితే డిఫరెన్స్ ఉంది అని చెప్తున్నారు. సో ఇక్కడ ఫార్ములా చూసుకుంటే 8 డివిజన్స్ ఈక్వల్ టు 360 డిగ్రీస్ ఈ ఫార్ములా రైటే. నెక్స్ట్ వచ్చేసి 1.4 డివిజన్స్. సో మన ఏంటి ఇక్కడ డిఫరెన్స్ 1.4 డివిజన్ ఉంది కదా, ఈజ్ ఈక్వల్ టు 360/8. నథింగ్ బట్ 360/8 అంటే అంత 45 డిగ్రీస్ వస్తుంది ఇక్కడ డివిజన్స్ ఇంటూ 1.4 డివిజన్. సో దీన్ని క్యాలిక్యులేట్ చేసే ఫార్ములా ఏమొచ్చింది అసలు డిఫరెన్స్ ఎంత ఉందో అనేది ఇప్పుడు మనం క్యాలిక్యులేట్ చేద్దాము. సో ఒకసారి మీరైతే క్యాలిక్యులేట్ చేయండి ఫార్ములాని యూస్ చేసుకుని, మీకు ఎంత వస్తుందో చూడండి. నేను నెక్స్ట్ స్లైడ్లో అయితే మీకు ఎంత వస్తుందో చెప్తాను. సో ఇక్కడ చూసుకోండి, ఫ్రమ్ ది ఫిగర్ ద ఫేజ్ డిఫరెన్స్ బిట్వీన్ టూ సైన్ వేవ్స్ మే బి డిటర్మైన్డ్ బై క్యాలిక్యులేటింగ్ ద హారిజంటల్ డిగ్రీ డివిజన్ ఆఫ్ వన్ సైకిల్. దిస్ ఫ్యాక్టర్ ఈస్ దెన్ మల్టిప్లైడ్ బై హారిజంటల్ డివిజన్స్ బిట్వీన్ కమిషన్మెంట్ ఆఫ్ సిగ్నల్స్. సో 1 డివిజన్ ఈక్వల్ టు 360 డిగ్రీస్ బై 8 అనుకున్నాం. సో నథింగ్ బట్ అది ఎంత వచ్చింది? 45 డిగ్రీస్ వచ్చింది. సో డిఫరెన్స్ ఎంత ఉంది? 1.4 డిఫరెన్స్ అయితే ఉంది. సో రెండింటిని క్యాలిక్యులేట్ చేస్తే మనకి ఎంత వచ్చిందంటే 63 డిగ్రీస్ వచ్చిందన్నమాట. సో మనం ఇక్కడ చూసుకుంటే ఇక్కడ నుంచి ఇక్కడికి సిగ్నల్ ఇక్కడ 0తో స్టార్ట్ అయింది, ఇక్కడ 63 డిగ్రీస్ అయిపోయాక మనకి 0 డిగ్రీస్ నుంచి స్టార్ట్ అయింది అనమాట. సో మనకు డిఫరెన్స్ ఎంత ఉంది ఇక్కడ? 63 డిగ్రీస్ అయితే ఉంది అని చెప్తున్నారు. సో నెక్స్ట్ డెప్త్ ఆఫ్ మాడ్యులేషన్ అనమాట. ఈ డెప్త్ ఆఫ్ మాడ్యులేషన్ ఎలా క్యాలిక్యులేట్ చేస్తారంటే, టు డిటర్మైన్ ది డెప్త్ ఆఫ్ మాడ్యులేషన్ ఆర్ పర్సంటేజ్ ఆఫ్ మాడ్యులేషన్ ఇండెక్స్ ద మాడ్యులేషన్ సిగ్నల్ ఈజ్ అప్లైడ్ టు వర్టికల్ ఇన్పుట్ ఆఫ్ సిఆర్ఓ. సో మనం డెప్త్ ఆఫ్ మాడ్యులేషన్ని ఆర్ మాడ్యులేషన్ ఇండెక్స్ని ఆర్ పర్సంటేజ్ ఆఫ్ మాడ్యులేషన్ ఇండెక్స్ని మనం క్యాలిక్యులేట్ చేయడానికి మనమైతే ఇది ఏదైతే సిగ్నల్ ఉందో దాన్ని వర్టికల్ ఇన్పుట్ సిఆర్ఓకి ఇస్తాం అనమాట. సో సిఆర్ఓలో ఉన్న వర్టికల్ ఇన్పుట్కి అయితే మనం డెప్త్ ఆఫ్ మాడ్యులేషన్ క్యాలిక్యులేట్ చేయడానికి ఇన్పుట్ ఇస్తాము అని చెప్తున్నారు. ఫర్ క్యాలిక్యులేషన్ ఆఫ్ మాడ్యులేషన్ ఇండెక్స్ అబ్జర్వ్ విమాక్స్ అండ్ వి మినిమమ్ ద డెప్త్ ఆఫ్ మాడ్యులేషన్ కెన్ బి అబ్టైన్డ్ బై ద ఈక్వేషన్. సో ఇదేంటంటే, సో ఇక్కడ నుంచి ఇక్కడికి టోటల్ సిగ్నల్ అనేది విమాక్స్ అనమాట. సో ఇక్కడ నుంచి ఇక్కడ వరకు ఉన్న సిగ్నల్ వచ్చేసి విమాక్స్. సో మధ్యలో ఇది ఏదైతే డిఫరెన్స్ ఉందో దాన్ని వి మినిమమ్ అనుకుంటాం. సో ఫార్ములా వస్తే ఎం ఈజ్ ఈక్వల్ టు విమాక్స్ మైనస్ వి మినిమమ్ బై విమాక్స్ ప్లస్ వి మినిమమ్. సో విమాక్స్ మైనస్ వి మినిమమ్ చేసాము ఫస్ట్ బై విమాక్స్ ప్లస్ వి మినిమమ్ చేస్తాం అనమాట. సో దీనికి వచ్చేసి ఫార్ములా అది. జస్ట్ మీరు ఫార్ములాస్ నేర్చుకుంటే సరిపోతుంది, మన మ్యాటర్ అనేది ఎలాగో ఓన్గా రాయొచ్చు. ఓకే, నెక్స్ట్ వచ్చేసి నెక్స్ట్ టాపిక్ అనమాట ఇది డ్యూయల్ ట్రేస్ సిఆర్ఓ అనేది. ది బ్లాక్ డయాగ్రామ్ ఆఫ్ డ్యూయల్ ట్రేస్ సిఆర్ఓ ఇష్యూ అనేది ఫిగర్. సో ఫిగర్లో అయితే చూపించారు. సో ఇక్కడ ఏంటంటే మనకి 2 వర్టికల్ ఇన్పుట్స్ అయితే మార్క్ చేసి ఉంటాయి, ఛానల్ ఏ ఛానల్ బి కింద.
సో బోత్ ఛానల్స్ ఆర్ ఓన్ ప్రీ యాంప్లిఫైర్స్ అండ్ డిలే లైన్స్. సో రెండింటికి టూ ప్రీ యాంప్లిఫైర్స్ అయితే ఉంటాయి, అలాగే రెండు డిలే లైన్స్ కూడా ఉంటాయని చెప్తున్నారు. ద సిఆర్ఓ హ్యాస్ సింగిల్ ఎలక్ట్రాన్ గన్. సో సింగిల్ ఎలక్ట్రాన్ గన్ ఉంటుంది, ఇదేంటంటే ఎలక్ట్రానిక్ స్విచ్ ద్వారా మనకి టూ పార్ట్స్ అయితే డివైడ్ అయ్యి ఉంటుంది అనమాట. స్వీప్ జనరేటర్ నుంచి వచ్చే ఏదైతే స్వీప్ ఉందో అది రెండింటిగా స్ప్లిట్ అయ్యింది అని చెప్తున్నారు. సో ద ఫంక్షన్ ఆఫ్ ఎలక్ట్రానిక్ స్విచ్ ఈజ్ ఆల్టర్నేటివ్లీ కనెక్ట్ ది ఇన్పుట్ టెర్మినల్ ఆఫ్ ది మెయిన్ వర్టికల్ యాంప్లిఫైర్ ద అవుట్పుట్ ఛానల్ ఏ అండ్ ఛానల్ బి. సో ఎలక్ట్రానిక్ స్విచ్ ఏం చేస్తుంది అంటే ఆల్టర్నేటివ్గా ఛానల్ ఏ కావండి ఛానల్ బి, ఛానల్ ఏ కావండి ఛానల్ ఏ, ఛానల్ బి కావండి ఛానల్ బిగా కన్వర్ట్ చేస్తుంది అని చెప్తున్నారు. ద సిగ్నల్స్ పాస్ త్రూ ఐడెంటికల్ వర్టికల్ యాంప్లిఫైర్. ఈచ్ ఛానల్ హ్యాస్ ఇట్స్ ఓన్ క్యాలిబ్రేటెడ్ ఇన్పుట్ అటెన్యూటర్ అండ్ పొజిషనింగ్ ఛానల్ కంట్రోల్ సో దట్ ద యాంప్లిఫైడ్ ద ఆంప్లిట్యూడ్ ఆఫ్ ఈచ్ సిగ్నల్ కెన్ బి ఇండిపెండెంట్లీ అడ్జస్టెడ్. సో ఇక్కడ ఏంటంటే మనకి అంటే ఛానల్ ఏ ఛానల్ బికి ఏమున్నాయంటే ఓన్గా ఇన్పుట్ అటెన్యూటర్ ఉంది, అలాగే పొజిషనల్ ఛానల్ కంట్రోల్ కూడా ఉందన్నమాట. సో దీన్ని బట్టి మనకి ఏం తెలుస్తుంది అంటే ఇది ఏంటంటే ఆటోమేటిక్గా ఇండిపెండెంట్గా దానికి అదే అడ్జస్ట్ చేసుకుంటుంది ఆంప్లిట్యూడ్ని ఈచ్ సిగ్నల్కి అని చెప్పి చెప్తున్నారు. సో వర్కింగ్ ఆఫ్ డ్యూయల్ ట్రేస్ ఇయర్వో. సో ఇందటి వరకు మనం ఏం నేర్చుకున్నాం, డ్యూయల్ ట్రేస్ ఇయర్వో ఇంట్రొడక్షనే నేర్చుకున్నాం అనమాట. సో ఇప్పుడు చూస్తే మనం వర్కింగ్ ఎలా అవుతుంది అంటే నథింగ్ బట్ మనం టాపిక్ ఫస్ట్లో ఏం చెప్పుకున్నాం అంటే సింగిల్ ట్రేస్ ఇయర్వోని డ్యూయల్ ట్రేస్ ఇయర్వో కన్వర్ట్ చేయాలి అని చెప్పాం. సో డ్యూయల్ ట్రేస్ ఇయర్వో అంటే నథింగ్ బట్ మనకి సింగిల్ ఉంటేనే మనం దాన్ని డ్యూయల్గా కన్వర్ట్ చేయగలుగుతాం. సో అదేంటో ఇప్పుడు చూద్దాం. ది ఎలక్ట్రానిక్ స్విచ్ ఆల్సో వర్క్స్ టు సెలెక్ట్ డిఫరెంట్ మోడ్స్ ఆఫ్ డిస్ప్లే. సో డిఫరెంట్ మోడ్స్ ఆఫ్ డిస్ప్లే కింద కూడా కన్వర్ట్ చేస్తుంది ఏంటిది స్విచ్ అనేది. సో దానిలో కొన్ని మోడ్స్ ఉన్నాయి అనమాట. ఫస్ట్ మోడ్ వచ్చేసి ఆల్టర్నేటివ్ మోడ్, చాపర్ మోడ్, ఎక్స్వే మోడ్, యాడ్ మోడ్. సో ఫస్ట్ త్రీ వచ్చేసి మనకి సింగిల్ ట్రేస్ ఇయర్వో అనమాట. సో లాస్ట్ వచ్చేసి యాడ్ మోడ్ ఉంది కదా, దాంట్లో మనం డ్యూయల్ ట్రేస్ ఇయర్వోగా కన్వర్ట్ చేస్తాం. సో ఆల్టర్నేటివ్ మోడ్లో చూసుకోండి. సో ఆల్టర్నేటివ్ మోడ్లో డైరెక్ట్గా నేనైతే ఎక్స్ప్లెయిన్ చేసేస్తున్నాను, ఎలాగో వీడియో లెంత్ అయితే పెరిగిపోతుంది కాబట్టి. సో మీరు ఇదేం అవసరం లేదు, నేను డయాగ్రామ్లో ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. సో ఛానల్ ఏ ఛానల్ బి రెండు ఉన్నాయి కదా, మనం ఒకసారి డయాగ్రామ్ చూసుకుందాం. సో ఛానల్ ఏ ఛానల్ బి ఉంది, రెండింటికి డిలే లైన్స్ అయితే ఉన్నాయి. సో ఈ రెండింటిని మనం ఆన్ చేసి నెక్స్ట్ ఏం చేస్తామంటే స్వీప్ జనరేటర్ నుంచి మనం స్వీప్ సిగ్నల్ అయితే ఇస్తాం అనమాట. సో ఎప్పుడైతే మనం స్వీప్ సిగ్నల్ ఇచ్చామో ఛానల్ ఏతో స్వీప్ జనరేటర్ యొక్క స్వీప్ సింక్రనైజ్ అయ్యింది, ఛానల్ బితో స్వీప్ జనరేటర్ యొక్క స్వీప్ కూడా సింక్రనైజ్ అయ్యింది. సో సింక్రనైజ్ అవ్వడం వల్ల మనకు వచ్చే డయాగ్రామ్ ఎలా ఉంటుందంటే ఇలా ఉంటుందన్నమాట. సో సిగ్నల్ ఏది ఛానల్ ఏ అనమాట, ఛానల్ ఏలో సిగ్నల్, ఛానల్ బిలో సిగ్నల్, అండ్ వచ్చేసి టైం బేస్డ్ జనరేటర్ నథింగ్ బట్ మనకు స్వీప్ని జనరేట్ చేసే సిగ్నల్ అనమాట ఇది. సో ఈ మూడు కంబైన్ అయితే మనకు అవుట్పుట్ సిగ్నల్ ఎలా వస్తుందంటే వోల్టేజ్ అప్లై టు డిఫ్లెక్షన్ యాంప్లిఫైయర్. సో డిఫ్లెక్షన్ యాంప్లిఫైయర్కి వోల్టేజ్ అప్లై అవుతుంది అనమాట. సో ఫస్ట్ స్వీప్ జనరేటర్ వచ్చినప్పుడు ఛానల్ ఏ అనేది సింక్రనైజ్ అవుతుంది, సింక్రనైజ్ అవుట్పుట్ ఎలా వస్తుంది. నెక్స్ట్ ఛానల్ టైం బేస్ జనరేటర్లో బి సిగ్నల్ వచ్చేటప్పటికి మనకి ఛానల్ బి అనేది సింక్రనైజ్ అయ్యి మనకు అవుట్పుట్ ఎలా వస్తుంది అనమాట. సో మనకు అవుట్పుట్గా డిస్ప్లే ఎలా అవుతుందంటే ఎలా అవుతుంది డిస్ప్లే వేవ్ ఫామ్. సో ఇక్కడ చూసుకుంటే మనకి నెక్స్ట్ చోపుడు మోడ్ అనమాట. సో మనకు ఆల్టర్నేట్ మోడ్ అయితే అర్థమైంది కదా. సో ఏముండదు, మనం ఏం చేస్తామంటే ఆల్టర్నేట్ పొజిషన్లో ఎలక్ట్రానిక్ స్విచ్ అనేది ఆల్టర్నేట్గా ఛానల్ ఏ ఛానల్ బి కనెక్ట్ చేస్తాము. ఇదేంటంటే న్యూ స్వీప్ అయితే స్టార్ట్ చేస్తుంది, తర్వాత సింక్రనైజ్ అవుతుంది స్వీప్ రేట్తో పాటు. సో ఏమవుతుందంటే సిగ్నల్ ఏ అనేది స్వీప్తో సింక్రనైజ్ అవుతుంది, సిగ్నల్ బి అనేది స్వీప్తో సింక్రనైజ్ అవుతుంది. ఇలా సిగ్నల్ స్వీప్తో సింక్రనైజ్ అవడం వల్ల మనకు అవుట్పుట్ అనేది ఇలా వస్తుందని చెప్తున్నారు అంతే. సో చోపుడు మోడ్ చూసుకోండి. చోపుడు మోడ్లో ఏం చేస్తామంటే స్వీప్ సర్క్యూట్ని నథింగ్ బట్ ఇలా స్విచ్చింగ్ వేవ్ ఫామ్స్ కింద తీసుకుంటాం, నథింగ్ బట్ పల్సెస్ కింద తీసుకుంటాం అనమాట. సో ఈ పల్సెస్ని ఏమనుకుంటారంటే సో పైన ఉన్న పల్స్ ఏదైతే ఉందో నెగిటివ్ ఆర్ పాజిటివ్ సైకిల్ ఏదో ఉంది కదా, దీన్ని ఏమనుకుంటామంటే మనం ఓకే T1 అనుకోండి, సో దీన్ని వచ్చేసి T2 అనుకోండి, నథింగ్ బట్ ఇక్కడ 1 అనుకోండి, ఇక్కడ -1 అనుకోండి, ఇక్కడ 2 అనుకోండి, ఇక్కడ -2 అనుకోండి, ఇక్కడ 3 -3, 4 -4 ఇలా అనుకోండి సిగ్నల్స్ని, మీకు ఇంకా ఈజీగా అర్థమవుతుంది. సో ఇక్కడ చూసుకుంటే 1 వచ్చినప్పుడు మనకి ఛానల్ ఏ ఇన్పుట్ అయితే వస్తుంది, ఇక్కడ 2 వచ్చినప్పుడు ఆర్ నథింగ్ బట్ T2 కాదు -1 అనుకున్నాం కదా, సో -1 వచ్చినప్పుడు ఛానల్ బి అనేది వస్తుంది. సో ప్లస్ 2 వచ్చినప్పుడు మనకి ఛానల్ ఏ వస్తుంది, -2 వచ్చినప్పుడు ఛానల్ బి వస్తుంది. సో అలా కాకుండా మీరు ఎలా అంటే ఇప్పుడు ఇవన్నీ పాజిటివ్ వాల్యూస్ అనుకోండి, ఇవన్నీ నెగిటివ్ వాల్యూస్ అనుకోండి. సో పాజిటివ్ వాల్యూస్ వచ్చినప్పుడు ఛానల్ ఏ వస్తుంది, సో నెగిటివ్ వాల్యూస్ వచ్చినప్పుడు ఛానల్ బి వస్తుంది అనమాట. సో ఇవన్నీ సింగిల్ ట్రేస్లోనే, మనకి డ్యూయల్ ట్రేస్ అనేది ఇంపార్టెంట్ కాబట్టి లాస్ట్లో డ్యూయల్ ట్రేస్ ఉంటుంది, అది నెక్స్ట్ వచ్చేస్తుంది. సో ఇక్కడ చూసుకుంటే మనం ఏం లేదు, మనం ఛానల్ ఏ అనేది పాజిటివ్ వాల్యూస్లో ఇస్తాం, ఛానల్ బి అనేది నెగిటివ్ వాల్యూస్లో ఇస్తాం. సో మనకైతే ఇలా డిస్ప్లే అవుతుంది వేవ్ ఫామ్ అని చెప్తున్నారు. సో ఇక ఫైనల్గా ఎక్స్వే మోడ్ అండ్ యాడ్ మోడ్. సో మనకి ఇవి రెండు
అండ్ ఇది వచ్చేసి కూడా మనకి ఫస్ట్ ది ఎక్స్ప్లెయిన్ మోడ్ వచ్చేసి కూడా మనకి సింగిల్ ట్రేస్ ఇయర్వల్ అదే ఓన్లీ యాడ్ మోడ్ వచ్చేసి మనకి డ్యూయల్ ట్రేస్ ఇయర్వల్ అన్నమాట సో ఇక్కడ చూసుకుంటే ఇన్ ద ఎక్స్వే మోడ్ ఆఫ్ ఆపరేషన్ ద స్వీప్ జనరేటర్ ఈజ్ డిస్కనెక్టెడ్ సో మనకి ఫస్ట్ టూ మోడ్స్ ఉన్నాయి కదా మనకి ఫస్ట్ టూ మోడ్స్ ఏంటి చూద్దాం చాపుడ్ మోడ్ అలాగే ఆల్టర్నేట్ మోడ్ సో ఆల్టర్నేట్ మోడ్ అండ్ చాపుడ్ మోడ్లో మనం స్వీప్ జనరేటర్ అయితే కనెక్ట్ చేస్తాం సో స్వీప్ జనరేటర్ని కనెక్ట్ చేయడం వల్ల ఒక్కసారేమో పల్సీ సిగ్నల్ తీసుకున్నాం ఒకసారి స్వీప్ సిగ్నల్స్ తీసుకున్నాం సో అవి కనెక్ట్ అవ్వడం వల్ల మనకి అవుట్పుట్ అయితే సింక్రనైజ్ అయ్యి ఇన్పుట్తో మనకు అవుట్పుట్ అయితే వచ్చింది బట్ ఇక్కడ ఎక్స్వే మోడ్లో ఏంటంటే మనం స్వీప్ని డిస్కనెక్ట్ చేసేస్తున్నాం డిస్కనెక్ట్ చేయడం వల్ల ఏమవుతుందంటే ఛానల్ బి అనేది డైరెక్ట్గా హారిజంటల్ యాంప్లిఫైర్ కనెక్ట్ అయిపోతుంది సో ఈ రెండు ప్రీ యాంప్లిఫైర్స్ ఏమవుతాయంటే సేమ్ డిలేతో వర్క్ అవుతాయి సో సేమ్ డిలేతో వర్క్ అయ్యి అంటే మనకి యాక్యురేట్గా ఎక్స్వే మెజర్మెంట్ అనేది వస్తుంది అని చెప్తున్నారు సో మనం ఇక్కడ ఏం చేస్తాం అంటే నథింగ్ బట్ స్వీప్ని తీసేసి మనం హారిజంటల్ని ఛానల్ బిని హారిజంటల్ కనెక్ట్ చేసేసాం సో హారిజంటల్ యాంప్లిఫైర్ కనెక్ట్ చేయడం వల్ల సో ఛానల్ ఏ అండ్ ఛానల్ బికి మధ్యలో ఎలాంటి డిలే ఉండదు సో డిలే ఉండకపోవడం వల్ల మనకి డిలే టైం లేకపోవడం వల్ల మనకి యాక్యురేట్గా ఎక్స్వే మెజర్మెంట్ అనేది వచ్చేస్తుంది అని చెప్తున్నారు అన్నమాట సో నెక్స్ట్ వచ్చేసి ఇప్పుడు యాడ్ మోడ్ నథింగ్ బట్ మనం డ్యూయల్ ట్రేస్ ఇయర్వల్లో ఇక్కడ కనెక్ట్ చేస్తాం అన్నమాట సో ఇన్ దిస్ మోడ్ ఆఫ్ ఆపరేషన్ ఏ సింగిల్ ఇమేజ్ కెన్ బి డిస్ప్లేడ్ బై ద ఎడిషన్ ఆఫ్ సిగ్నల్స్ ఫ్రమ్ ఛానల్ ఏ అండ్ బి సో మనకి ఇక్కడ ఏంటంటే ఒక ఇమేజ్ కనబడాలి అంటే మనం ఎడిషన్ చేయాలి దేని దాన్ని ఛానల్ ఏని ఛానల్ బిని ఎడిషన్ చేయాలి నథింగ్ బట్ దట్ ఈస్ ఏ ప్లస్ బి సో మనం ఏ ప్లస్ బి చేస్తే నథింగ్ బట్ ఎడిషన్ పర్ఫార్మెన్స్ చేసినట్టే కదా అక్కడ ఎడిషన్ అయితే పర్ఫామ్ చేసాం ఇన్ ఎడిషన్ టు ది అబవ్ మోడ్స్ ఆఫ్ ఆపరేషన్ ఏ డ్యూయల్ ట్రేస్ ఇయర్వో కెన్ బి యూజ్డ్ టు డిస్ప్లే ఐదర్ ఛానల్ ఏ ఆర్ బి సో ఇన్ ఎడిషన్ టు ది అబవ్ మోడ్స్ సో ఇక అబవ్ మోడ్స్లో చూసుకుంటే మనకి ఏ డ్యూయల్ ట్రేస్ ఇయర్వో కెన్ బి యూజ్డ్ టు డిస్ప్లే ఐదర్ ఛానల్ ఏ ఆర్ బి సో మనం ఏంటి ఇక్కడ ఛానల్ ఏ కానీ ఛానల్ బి కానీ మాత్రమే డిస్ప్లే చేసాం యాజ్ లైక్ ట్రేస్ సిఆర్ఓ సో ముందు ఏం చేసామంటే మనం సింగిల్ ట్రేస్ సిఆర్ఓలో ఏం చేసామంటే ఐదర్ ఏ కానీ బి కానీ కనిపిస్తుంది బట్ ఇక్కడ యాడ్ మోడ్కి వచ్చేసి మనకి టూ డిస్ప్లేస్ నథింగ్ బట్ టూ సిగ్నల్స్ కూడా ఎడిషన్ పర్ఫార్మెన్స్ జరిగి సో రెండు కనెక్ట్ అవుతాయి అని చెప్తున్నారు సో మనం ఇక్కడ చూసుకుందాం నెక్స్ట్ వచ్చేసి ఇక్కడ సమ్మరీ అన్నమాట మనం ఈ క్లాస్లో ఏం నేర్చుకున్నాం అంటే ప్రొసీజర్ ఆఫ్ మెజర్మెంట్ నేర్చుకున్నాం వోల్టేజ్ నేర్చుకున్నాం వోల్టేజ్ ఇస్ నథింగ్ బట్ వి డివిజన్ ఇంటూ నెంబర్ ఆఫ్ వర్టికల్ డివిజన్స్ సో ఏషియా డీసీ రెండింటిలో అలా మెజర్ చేస్తాం సో ఫ్రీక్వెన్సీ వచ్చేసి టైం బై డివిజన్ సారీ టైం పీరియడ్ అయ్యే సో టైం ఇంటర్వెల్ అనమాట సో టైం ఇంటర్వెల్ వచ్చేసి టైం పర్ డివిజన్ ఇంటూ నెంబర్ ఆఫ్ హారిజంటల్ డివిజన్స్ సో ఫేజ్ యాంగిల్ వచ్చేసి 360° / 8 ఇంటూ డిఫరెన్స్ చేసాం డెప్త్ ఆఫ్ మోడ్యులేషన్ వచ్చేసి వి మ్యాక్స్ మైనస్ వి మినిమమ్ బై వి మినిమమ్ ప్లస్ వి మ్యాక్స్ అని చెప్పేసి చేసాం సో ఇదైతే అయిపోయింది కన్వర్సేషన్ ఆఫ్ సింగిల్ డ్రెస్ ఇయర్వో సో సింగిల్ డ్రెస్ ఇయర్వోని డ్యూయల్ డ్రెస్ ఇయర్వోగా అయితే లాస్ట్లో కన్వర్ట్ చేసాం ఏ ప్లస్ బిగా సో ఇది గైస్ ఒక రిక్వెస్ట్ అయితే చేయాలి ఏంటంటే మీరైతే చాలామంది అయితే వీడియోస్ చూస్తున్నారు కానీ ఎవరు లైక్ అయితే చేయట్లేదు సో ఎవరైనా లైక్ చేయకపోతే కనుక లైక్ చేయండి అలాగే కామెంట్ చేయండి మీకు అర్థమైతే అర్థమైందని చేయండి లేకపోతే లేదని చేయండి సో ఇంకేమైనా డౌట్స్ ఉన్నా వేరే సబ్జెక్ట్స్లో ఎక్స్ప్లెయిన్ చేయాలన్నా సరే మీరు కామెంట్ సెక్షన్లో అడగండి నేను ఖచ్చితంగా మీకు రిప్లై అయితే ఇస్తాను సో గైస్ ఇంకోటి ఏంటంటే ఇప్పటివరకు వీడియోస్ అయితే అయిపోయాయి సో సెకండ్ చాప్టర్లో ఇంకొక టాపిక్ ఉంది అంతే సో నెక్స్ట్ ఏంటంటే మనం లైవ్ సెక్షన్స్ అయితే స్టార్ట్ చేద్దాము మీకు ఏమైనా డౌట్స్ ఉన్నా లైవ్ సెక్షన్లో అడగచ్చు కాబట్టి సో మీకు ఎలాంటి డౌట్స్ ఉన్నా లైవ్ సెక్షన్ అడగచ్చు సో మీకు ఏ టైం బిల్లింగ్ ఉంటుంది మార్నింగ్ టైమ్ ఆఫ్టర్నూన్ ఈవినింగ్ అని చెప్పేసి మీకైతే ఆన్లైన్ క్లాస్లు ఉంటాయి కాబట్టి మీకు డేటా వచ్చి బిల్లింగ్ ఉన్న టైం అయితే చెప్పండి ఒక కామెంట్ సెక్షన్లో చెప్పండి సో నేను ఆ టైంలో అయితే లైవ్ సెక్షన్స్ అయితే పెడదామని చెప్పేసి అనుకుంటున్నాను మీకు బిల్లింగ్ ఉన్న టైంలో లైవ్ సెక్షన్స్ అయితే పెడదాం సో థ్యాంక్ యూ గైస్ ఈ వీడియో మీకు నచ్చితే కనుక లైక్ చేయండి ఎవరికైనా యూజ్ అయితే షేర్ చేయండి అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసి నన్ను సపోర్ట్ చేయండి థ్యాంక్ యూ ఫ్రెండ్స్.